안녕하세요. 어서 오세요. 이게 뭐래요? 국수 삶아서. 여기서 삶아요? 네네. 장작으로요? 네네. 장작으로 삶는구나. 내공이 무지하게 느껴지는 집인데. 일단 입구에서 한번 밀리고 들어가잖아. 아궁이. 옛날 시골 가면 할머니들이 저런 쟁반에다가 면 두두두 널어갖고 국수 삶아주고 그러셨는데. 아, 예, 안녕하세요. 국수 먹어야죠? 아, 네. 이거 먹어야 수육을 좀 먹어야 돼. 섞어서도 있네? 예, 수육하고 안봉하고 반반 드시면. 안뽕? 안뽕? 안뽕이 뭐야? 안뽕! 안뽕! 안뽕. 아, 먹어봤지, 안뽕. 먹어보면 알겠지만 장작으로 떼면 다릅니다. 장작불은 정말 특이해요. 이거 진짜 가스로도 하는 거랑 좀 달라요. 일반적으로 뭘로 끓이냐가 중요한 건 아닌데 장작은요 독특하게 눈에 안 보이는 것 같지만 그 연기 향이 들어갑니다. 물에 끓으면서. 그리고 국수에도 은근히 배거든요. 그래서 제가 아까 표현을 했죠. 시골에 온 듯한 그랬는데 진짜 그 저 냄새 때문에였어. 장작 냄새 때문에. 기대되는데. 아이고, 진짜 먹어야지. 있는 거죠. 수육! 아! 저것도 장작불에다 삶고. 아, 이거. 전혀 잡내 안 날 것 같은. 예, 안 납니다. 일단 고기 전문가로서 잘 삶았습니다. 이거 딱 보면 압니다. 제가 여태까지 먹으러 다니면서 돼지고기 제일 잘 삶은 곳 중에 한 곳이 제주도였는데 제주도의 버금갈적으로 잘 삶은 것 같아요. 일단은 새우젓을 좀 찍어서. 수육 전문점이라고 해도 되는데? 빼놓을 수 없죠. 빼놓을 수 없죠. 절대 빠질 수 없죠. 두 접시 시킬 거를. 고맙습니다. 이거 진짜 독특해, 국수. 아, 드디어 기다리는 국수가 나왔습니다. 보기에 소리 안 나오죠. 그냥 평범하지요. 하지만 이 수육에 대한 믿음이 있기에 국수에 대한 믿음도 커지고 있죠.